รั้งแรกของแม่น้องอินเตอร์พี่น้องเอ้ย เอิ๊บ ปล่อยเลย เฮ้ย โอ้ โอ้ย ชนกำแพงแล้วบัดนี้ ชน โอ้ย คาดสิเจ็บได้หั่น โอ้ย เกือบเป็นชนกำแพงพี่น้องเอ้ย งานบุญของเขาปีนี้มีเขาอยู่ 25 กิโล กับปัจจุบันอยู่ 20,000 กีบ แต่ก็ต่อมาอีก เขา 28 กิโล ปัจจัยอยู่ 20,000 กีบ บอกชื่อเพิ่นแน่ นางเหมือเนาะ นางเหมือตอนดีเดียวเนาะ เจ้า เอาเงินข้างหน้าเลยดีกว่า ยังวัดเบิ่งเนาะ แจกเบิ่งน้ำหนุ่มน้ำหนักกะเอาเบิ่ง เจ้า นะ จบแล้ว มาหามาบัดนี้ ฮอดมื้อเปิดประตูเล้าเด้ เฮามีเล้า เฮาเปิดประตูเฮือน อ้าว พี่น้องเอ้ย มื้อจบมื้องาม มื้อสันวันดี มื้อกินบ่บกจกบ่ลงเนาะ เป็นมื้อเดือน 3 ออกใหม่ 3 ค่ำ ทางบ้านเฮาก็มีงานบุญปะลุงเอ้ยเนาะ บุญประเพณี บุญกองข้าวบ้านเฮาเอิ้นเนาะ กับบุญคุณข้าว บุญเฮ็ดบุญ อันข้าวเปลือกพี่น้องเอ้ย ก็สิเอาข้าวลงมูนำเพิ่นก่อนบัดนี้เนาะ เฮือนหนึ่งน่ะ 20 กิโล เพิ่นให้น่ะ มื้อเปิดประตูเล้าเอา เท่าไหร่เด้เนาะ ก็บ่มีปากน้ำบ่มีขี้เพิ่นเนาะ แต่เฮาบ่มีเปิดประตูเล้า เฮาก็มาเปิดประตูเฮือน เพราะว่าเฮาไว้ในห้องเนาะ เอา กราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ หลังจากมาแต่ส่งลูก กะสิเตรียมข้าวลงมูก่อน มูแต่เช้าก็แล้วแต่เช้าเนาะ ก็บ่เช้าปานใดแล้ว เพราะว่าตอนนี้ก็ 10 โมงแล้ว อย่างน้อยก็ให้มันได้ผู้ 20 โลหั้นนะ กำหนดเพิ่นน่ะ ผู้ละ 20 โล เฮือนหนึ่งน่ะ 20 โล แต่ว่าไผอยากได้เดินหั่นก็ดีหั้นนะ โดย ข้าวก็ยังบ่ได้หลายปานใดดอกพี่น้องเอ้ย ก็ขายนำแม่ขายนำ นกกระจาบเจาะไปเลย อึ๊บ ใช่บ่ เบิ่งเอากระสอบแบ่งออกนำก่อน แบ่งนำหมู่นำทานนำแหน่ไว้ให้คนกินแหน่แล้วเนาะ จักมีหยังมายาเต็มอยู่ โตกก็เต็ม บ่มีอันไว้พี่น้อง มีหม่องไว้ เดี๋ยวลงเบิ่งทางวัดทางวาพุ้นแหละเนาะ นี่ก็เป็นมื้อบุญมื้อศีลนะ ว่านี่เป็นมื้อกะเกียม มีแต่นกเจาะน่ะ เบิดเลย ท่านเห็นอยู่บ่ แจ้งบ่ เห็นอยู่ เห็นชมจ้ะ สอบหนึ่งนี่ประมาณ 30 กว่าโลเนาะ แต่ถ้าข้อยก็บ่เคยไป ถ้าเราไปขายนะ ถ้าเอาไปขึ้นเซ็ง 4 กิโลเพิ่น นี่แบ่งไว้ก่อนหน่อยหนึ่ง แบ่งไว้ให้ไก่นำเฮากะ หมูนำ ทานนำ อึ๊บ ได้บ่ 20 โลเลย เพราะว่าบ่ฮอดได้ซะ ฮอดกะผู้ลางคนก็มาเอาตึ๊บ แต่ผู้ลางคนกะอย่าเลยก็มีนะ ฮอดอยู่ดอกเนาะ แบ่ง คือว่า หาเกิดได้ เกินอยู่นะ น่าจะว่า ปกติก็เป็นให้ได้ 20 โล เงินเราหกแน่พี่น้องเอ้ย ได้จักโลค่ะเบิ่ง จะเอาถอดตัวนี้บ่ ถ้าเอาขึ้นมาแล้วก็จอกเอาเนาะ เออ เอาไปถอดไว้เนาะ พอบ่ พอละ มานั่นแหละ เพราะว่ามันเกินกะ ให้เพิ่นเลยติ ให้เพิ่นเลย ถ้ามันขาดก็ให้เพิ่นเลย เอาบ่พอเฮ็ดได้บัดนี้ติ บ่พอก็ให้เพิ่นเลยยังไง ถ้ามันเกินก็ให้เลย บ่พอก็ให้เลย เดี๋ยวมื้อเอาของแม่น้องอีเตอร์เพิ่นพร้อมพี่น้องเอ้ย โอ้ย ขาดแล้ว โอ้ย บ่มีอันนั้นนะ ใส่ซะเด้ไปได้นี่ ตอนช่วงเที่ยงพระอาจารย์เพิ่นสิแจกน้ำบ่ หลายเด้ แล้วไว้ ไปบ่ มา แบกเอา กลางหมู่นี่ก็สิมีข้าวแหน่ มีเงินหรือว่าปัจจัยนี่แหละพี่น้องเอ้ยเนาะ เพื่อเฮาหมู่บุญนี่แหละ ฮอดบ่ 20 โลนี่ โอ้ คือสิเลยอยู่ได้นี่ เลยย่าให้หมดเลย เลยแบ่งออกมาคืนให้เนาะ เฮ็ดบุญพี่น้องเอ้ยเนาะ เท่าใดก็เฮ็ด หลายๆ ก็เฮ็ด เอาเด้อ โอ้ ลมเนาะมื้อนี้เนาะ ลมบ่อยๆ ตอกประมาณกันตอกขาด อันนี้ใช่ไหมนะ หาได้บ่ ฮึบ โอ้ย เตอร์สิหามบ่ได้ บ่าวหย่องเลย น้อยเตอร์เพิ่นก็นอนพี่น้องเอ้ย โค้งเข้าไปประตูใหญ่เนาะ อึ๊บ เออ ดอกไม้ข่อยได้นะ ดอกไม้น้ำมือเจ้าครับ เดี๋ยวสิมาเอาของทางเพื่อนเราใหญ่พี่น้อง โดย ไป เดี๋ยวพ้อกันที่พุ่นแหละ วัดไปเลยเนาะ เอาไป อยากลองเบิ่งขับซาเล้งพี่น้องเอ้ย ไป แต่เก่ามีแต่ปะเตอร์ขับให้เพิ่นขี่ นี่ลองเบิ่งบัดนี้ เอา เอ้า เรียบร้อย รถก็ตายเพราะรถตู้เอ้ย แล้วชาติว่าดิ มันอยากติดยากเลยนะ นี่ก็ จะได้ก็ย่านเลย ย่านก่อนเลย แต่ว่ายอมบ่ บอก คำยอมก็บอกว่ายอมเลย เบิ่ง ข่อยสิขับเบิ่ง อ่านตามทางรถแล้วเด้อ เออ ค่อยเด้อ เข้าพาเด้อ เอารถเอาไปก่อน เอาดีๆ เอาดีๆ ไปไว้ในตู้คำสิย่างนะ ย่างไว้เลย รถเพิ่นชน เออ ครั้งแรกซ้ำ ไปแล้วจ้ะ บ่จะได้ขึ้น เบิ่งสถานการณ์กันกว่า อ่าน เนาะ จะสิเป็นได้ขับไล่หรือบ่ก็ให้ขึ้นเด้ เด้ คิมเอ้ย เพิ่นมาสระผมลูก ไอ้เต้ย ไอ้เตี้ย เบิ่งน้องให้แน่ลูก เดี๋ยวใช่ โอ้ย สิขับรถก่อน เอาเด้อ ให้รถเราไปก่อน ไปก่อน ไปก่อน โอ้ย เนาะ ว่าบิดไปอยู่แล้ว ไป เจ้าบ่ต้องพาบิดมันนั่น เออ ไปแล้วตำคือจ้าเด้ ไปอะ ไปไม่ได้รถค่ะ ย่านนะติ ไปมาดิ เออ ครั้งแรกของแม่น้อยเตอพี่น้องเอ้ย เออ ไปเลย เฮ้ย โอ้ โอ้ย ชนกำแพงแล้วบัดนี้ ชน โอ้ย ขาดสิเจ็บได้หั่น โอ้ย เกือบเป็นชนกำแพงพี่น้องเอ้ย ชนแดกเขาว่า เอา เอา เมื่อยเลย เสียเขากำแพงแล้วพี่น้องเอ้ย โอ้ย เกือบแม่นแข้งพันห้าหั่นกินนี่ เกือบเรียบร้อย บ่ได้ดินบุญสารหมู่ซ้ำ คนขับบ่เป็นก็อยากเลี้ยงไง บ่เคยขับเลย เออ มาเตอร์เราเซียนเลย ไป เดี๋ยวพ้อกันอยู่เล่าไงพี่น้องเอ้ย เอาตัดภาพขึ้นมาทางนี้พี่น้องเอ้ย ตัวนี้เปิดประตูเล้าของแท้ตัวนี้ เฮ้ย เปิดประตูเล้าคือกันเนาะ เฮาก็เปิดประตูเฮือน ใช่ มันมีเล้าใส่ได้ซะ อึ๊บ เนี่ยป้ามันคือมีสองฝั่งมันเป็นแบบ เอ้า เข้าตัวที่ว่าเฮาเข้ากลางกับเข้าดอนี่ อ้า ตะ พากันลักขายเบิดแล้วอันนี้ แต่ว่าเฮาสีนี่ สีตัวใด สีฝั่งนี้ เออ แต่ว่ามันบ่อยากงามนะเข้ากันเนาะ อ่ะ พี่น้องเอ้ย มาเอาเข้าชาวนางเพิ่นก่อน ใช่ เอาสอบสีได้สีส้มบ่ เออ สีนี่แหละ ก็แบ่งออกนำหั่นแหละ ว่าเจ้าอยากหมู่เบิดก็แล้วแต่ หมู่เบิดบ่ แล้วแต่เจ้า นี่นะ ซอก คันบ่อยากอันนั้นก็แบ่งไว้ เกลือไก่ก็แบ่ง แก่แล้วมันเกาะได้ นุกเขาเจาะบ่ได้เนาะ จักนุกจักหนูพี่น้องเอ้ย เออ ว่าอยู่อย่าแก่ เห็นบ่ เรียบร้อย มันมีแต่ตะปูว่าอยู่ ไป เดี๋ยวให้ชาวนางเพิ่นแบ่งข้าวก่อนพี่น้องเอ้ย สอบข้าวเลยนะ ขาดบ่เนี่ย จักสิได้จักโล เดี๋ยวลงไปเบิ่งไปชมอยู่ทางวัดทางวาบัดนี้เนาะ เดี๋ยวแม่เตอร์ต่อคลิปให้เบิ่งอีก อันนี้ก็มาเอาข้าวของชาวนางเพิ่นกับแม่เตอร์ลงไปหมู่เนาะ ป้าใหญ่เพิ่นลงไปก่อนแล้ว เดี๋ยวมาลุ้นมาเบิ่งนำกัน เฮาสิได้ตามที่เพิ่นคาดหมายให้หรือบ่ หรือว่าสิเลย หรือว่าสิบ่พอเนาะ จั่งใดก็ถ้าเบิ่งพี่น้องเอ้ยเนาะ ปกติก็เพิ่นให้ได้ 20 กิโลเฮือนหนึ่ง แต่อันนี้จักมันสิกายหรือจักมันสิฮอดเนาะ ก็แล้วแต่ผู้หมู่น้อยหมู่หลาย มีพี่น้องเอ้ย ลื่นก็มี หลุดก็มีเนาะ อ่ะ ก็ตามใจสายศรัทธาของไผของมัน มันก็มีหลายเวียกหลายงานเนาะ ทางบ้านทางเมืองเฮากะ ช่วงนี้ก็ได้ มีแต่การเก็บเงินเก็บคำ เฮ็ดนู่นเฮ็ดนี่พี่น้องเอ้ย บ่ติไผเนาะ ไผก็มีแต่ขายข้าวขายน้ำ บ้านเมืองเฮาก็ได้ ขายเผือกขายมัน ผู้ลางคนเฮ็ดมันกันเนาะ ส่วนหลายก็สิมีแต่ขายข้าวนี่แหละพี่น้องเอ้ย เดี๋ยวทางใดก็บ่เห็นไผก็ได้ เดี๋ยวเห็นแต่ข้าวนี่แหละ ยังขึ้นดาวใหม่อยู่ ตอนนี้ก็หากะเดือน 3 อีกเนาะ จักหน่อยก็เฮ็ดนาอีกแล้วนี่ ใช่ ได้บ่ ภาพอยู่ เออ อ่ะ ย่อใส่แล้วก่อนซะ ว่าลุงเอ้ยเนาะ แล้วเจ้าจะเอาตัวใด เจ้าสิถอกใส่ตัวใด เอ้า มันแตกเลย ฮะ งัดใส่บ่ มันแตกแล้วบ่ ตัวเป็นเหล็กตะปูไปเกาะหั่นน่ะ มันบ่ได้แล้ว ขลายมันยัดไว้บ่ ไปๆ สันเดี๋ยวเจ้าเก็บไว้แป๊บนึง ที่เรื่องอยู่กันได้จังซี่เลยเนาะ ประชาสัมพันธ์ไปแล้วเนาะ ทางพ่อบ้านที่หน้าเพิ่นเนาะ เพราะว่าเพิ่นก็มีผู้รายงานมา เพิ่นก็ได้มาเว้ามาว่าประชาสัมพันธ์ถึงญาติพี่น้อง ที่ว่าลงมาทางวัดพี่ หรือว่ามีลูกมีหลานมานำก็เบิ่งกันเด้อ เบิ่งคืนแหน่เนาะ เต็มที่แล้วลูกหลานน้อยเฮา ฮ้องไห้หาอยู่ เอาไปหาอยู่เฮือนติดขันบอกคือว่าซั่นเนาะ เอาตามๆ ไปเบิ่งเด้อ สอบถามกันไป แม่น้อยเตอเพิ่นตอนนี้ เอ้า มาอีกแล้วเนาะ ผู้ที่มาโปรโมทนาเขาเฮาก็ได้เนาะ ได้มาฮอดมาถึงแล้ว แม่นผู้ใดบอกชื่อได้เด้อ เพิ่นมีอยู่ 25 กิโล โอ้ 25 กิโลจ้ะ 25 โล ของสาวนาง เอ้ย เงิน มูลแม่ 25 กิโล ปัจจุบันจ่ายอยู่ 20,000 กีบ 20,000 กีบ เอ้า ได้รับเป็นที่เรียบร้อยแล้ว ลงทะเบียน ไม่ได้มาบุญมา ขอจะรอขอจะรอ ได้บุญของเขาปีนี้ที่เขาอยู่ 25 กิโลกับปัจจุบันจ่ายอยู่ 20,000 กีบ แต่ก็ต่อมาอีก 28 กิโล ปัจจัยอยู่ 20,000 กีบ บอกชื่อเพิ่นแหน่ นางเหมือเนาะ นางเหมือเต้าดีเดียวเนาะ เจ้า เอาเงินทางไหน ยังวัดเบิ่งเนาะ แทกเบิ่งน้ำหนงน้ำหนักกะเอาเบิ่ง เจ้า นะ จดแล้วเนาะ เขาจดแล้ว เงินก็ได้จดแล้วเนาะ เอาสาธุ บุญคำนำเที่ยวจะดีมีแฮง ขอให้ได้บุญนำกันเด้อ พี่น้องบ้านเฮาเด้อ นี่แหละบุญบ้านเฮา เอาเฮ็ดจั่งใด 28 ของข่อย 25 พี่น้อง อาศัยพี่อาศัยน้องเฮา หมดทุกคนทุกคน ชาวบ้านเฮากันนี่แหละเนาะ ให้กันลงไปลงมือ โปรโมทนาซอยกันหน่อยก็บ่ว่าหลายก็บ่ว่าเนาะ ตามกำลังศรัทธาพี่น้อง บ่ได้บังคับว่าซั่นซะเนาะ ก็ได้แต่จิตใจศรัทธา ตามปกติเพิ่นลงมติกันอยากให้ได้เงินหนึ่ง แห่ปราสาทผึ้งก็ช่วงเที่ยงช่วงบ่ายพุ้นแหละเนาะน่ะ บ่อยากให้หลุดเพิ่นว่าเนาะ นี่ บ่ได้เสี่ยงซี นี่ก็ลุงแก้วเนาะ ข้าวเปลือก 28 กิโล ข้าวสาร 2 กิโล ปัจจุปัจจัย 20,000 กีบ ไป หมู่แล้วเรียบร้อย 2 กิโลเด้อ ข้าวสารเนี่ย เอาไว้ต่างหาก ข้าวสาร 2 กิโล ข้าวเปลือกข้าวสารพร้อมเนาะ ข้าวเปลือก ไหน 23 ไหนข้าวเปลือก ข้าวเปลือกแล้วนะ น่ะ ไป 28 นะฮะ โอ้ เว้าใหม่ นี่ข่อยเท่า 29 เนี่ย เออ ข้าวสารได้ 2 กิโล เออ ข้าวเปลือก 28 กิโล เงิน 20,000 กีบ เออ เบิ่งนำกัน เออ บางครั้งก็จดผิดก็มันนั่นก็มีเนาะ ทักทายกันได้เนาะพี่น้อง เออ เบิ่งกันเนาะ เออ ยายเอ้ย ใส่รถ ออกมาพี่เนาะ ให้เพื่อนใกล้เลย เออ มันโค้งอะ เอามาโค้งดูให้ ดูหน่อย มันเข้าบ่ได้ มันต้องเป็นแล้ว ตั้งไปเนาะ เอา 28 โลถือว่า เออ แปด เออ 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 เข้าได้บ่ ได้นี่ บ่ บ่มีทางเข้าดอก เออ ตกใจหมดเลย เออ หากันนอน โอ้ย ยังไงไม่บอก โอ้ย ยังไง เจ้าก็สิขึ้นเฮ็ดหยังล่ะ อ้า เต็มกำแพงมานี่ อุ้ย นอนหย่อนๆ อยู่ตรงนี้ เรียบร้อย อาจารย์รู้จักเราอะ โอ้โห ยังไม่ซ้ำเฮาเลย ซ้ำกันกับข่อย 25 ของเอ้ยนาง 25 ข่อยได้ 28 29 ยังขีดเดียวกับอะไรข่อยวะ ข่อยสิจกมาตื่มแล้วข่อยว่า โอ้ย จะเอาเข่าขึ้นมาตื่ม จะเอาเข่ามา มันได้ 28 เนาะ ข่อยจะเอาเข่าเมือเด้อ แล้วก็บอกลุงเลยคือเพิ่นว่า เออ สบายดี โดย อ่ะ น่ะ ซื้อหมากกระทัน กินไหม กระทันบ่ กระทันไป สาวทอง เพิ่นซื้อกาแฟ สาวนางซื้อกาแฟ 10,000 บ่ 10,000 กิน กินสม อ้าว ขึ้นมาเลย ทั้งวัดทั้งวาพุ่นกับพุ่นแหละพี่น้องเอ้ย มื้อแลงพุ่นแหละเนาะ สิมีการครบงาน อีกจักหน่อย เพิ่นสิแห่ปราสาทเผิ้งบ่ลุง เพราะว่าบ่มีกองบุญเนาะ ถ้ามีกองบุญกะ ช่วงบ่ายนี่มันสิมีแบบว่า ปกติก็สิมีแห่คนแห่บวชพี่น้องเอ้ยเนาะ แต่ว่าปีนี้บ่มีกองบุญเนาะ ก็เลยสิแห่ปราสาทเผิ้งซื่อๆ เนาะ ปีนี้ก็เงียบพี่น้องเอ้ย บ่คือปีแต่เก่าเนาะ ปีแต่เก่าเลยก็สิคึกคื้นกว่านี้อยู่เนาะ อันนี้ก็สิเป็นช่วงเที่ยงเนาะ ช่วงกลางเว็น 11 โมงพี่น้องเอ้ย แม่ค้าสาวขายเพิ่นก็อยู่ตามริมตามแคมกำแพงพุ่นแหละเนาะ เฮ็ดหยังลูกนะ สบายดี ย่อข้าวช่วยแม่ไปเด้อ น่ะ แม่ซื้อหมากกระทันมากินนะแม่ เออ ซื้อเอา ตื่นเลย อ่ะ ซื้อใช้ เอ้ย นางซื้อมา หมู่ข้าวเนาะ กองข้าวเพิ่นก็บ่ได้เป็นกองใหญ่เนาะ เพราะว่าเพิ่นใส่กระสอบเลยเนาะ มันจะง่ายเด้ แต่เก่าเพิ่นเทเป็นกองใหญ่โดยพี่น้องเอ้ยเนาะ โอ้ คนกำลังหลั่งลงมา เพิ่นให้ลงหมู่แต่เช้า เพราะว่าช่วงค่ำแล้วมันสิยากเนาะ จักยากอันใดอันยา หลายเวียกหลายงาน ก็เลยให้ลงหมู่แต่เช้าๆ เพื่อหลายคู่หลายคนมันจะได้แล้วทั่วไปนำเนาะ เฮือนหลังคา ทุกๆ เฮือนหั่นแหละพี่น้องเอ้ย ให้มันได้ 20 กิโล ตามที่เพิ่นคาดหมายเนาะ แต่ความจริงมันก็ผู้ลดก็มี ผู้เกินก็มีเนาะ อย่างเช่นคือเฮานี่ป้าก็ได้ 25 โลเนาะ ทางแม่น้องอินเตอร์เพิ่นก็ได้ 25 โลพี่น้องเอ้ย แม่น้องเตอร์นี่ก็ได้ 28 โลเนาะ มันก็ลื่นไปซั่นแหละเนาะ ผู้บ่พอก็ไล่ยวนๆ ใส่กันหั่นแหละเนาะ เออ ไอ้ต้าก็ถ่าเป่าเค้กเมื่อคืนนี่ บ่ไปโรงเรียนเลยมื้อนี้ แม่ตู้ให้ดินบุญเพิ่นว่า ตื่นนะลูก สบายดีเอ้ยซิม เอ้ยมี่ เอ้ยมี่ สบายดีป้าก่อน อันนี้เลยจ้ะ สบายดีก่อนลูกล่ะ สุจ้าก่อนตื่นเด้ สบายดีเด้อป้า สบายดี เอ้ยเนาะ เสียงกระบวนแซวเนี่ยพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นเปิดตู้เปิดหยัง เอาแล้ว ก็เพิ่นเปิดตู้แซวๆ อยู่ ดีแล้วที่ว่าเพิ่นปิดตู้นี่เนาะ ก็เลย อัน พอได้ถ่ายคลิปแน่ เมื่อกี้นี่เพิ่นเปิดตู้เนาะ เอ้า เปิดตู้อยู่นี่เด้ บ่แม่นเปิดตู้อยู่นำหั่น ก็เสียงก็เข้าไปหมู่เข้า แล้วก็สิวนแซวแน่เนาะ ได้ยินแน่บ่ได้ยินแน่หั่นแหละป้าลุงเอ้ย เอ้า เป็นจังใดก็ฝากเบิ่งฝากแยงเนาะ มื้อนี้ก็เป็นมื้อบุญแล้ว มาบุญนำกันเด้อพี่น้องเด้อเนาะ อยู่ทางบ้านเฮา บ้านโคกใหญ่ เมืองอุทุมพร แขวงสะหวันนะเขต มีบุญกองข้าวเนาะ เฮือนหลังนั่นก็คือผู้นี้เด้อ นำมาเลย นี่เด้ เอาให้ลาดไป ต้น หน่วยละต้น ต้นละหน่วย หน่วยละต้น เด้อ เอาเท่าไหร่ก็ได้ เออ เพิ่นมาแผ่เงินเพิ่นนำมาเลยเนาะ โอ้ย กินนี่ เมือกินไอ้ตู้เอ้ยน่ะ เมือเอาข้าวกินนี่แล้วก็ลงมานี่ มาบ่เห็นครับ ตาย เฮ้ย เออ ชะมออยู่ ชะมออยู่ เมือเอาข้าวมามุกอีกเด้ เพิ่นลงมานี่เลย อยู่เฮือน เออ เพิ่นมาแผ่อันหมู่เงินเฮ็ดต้น พี่น้องเอ้ย เฮ็ดแขนต้นแขนกันเนาะ อยู่ทางวัดทางวาพุ้นแหละ ไปซั่น เดี๋ยวแม่น้องเต้ยสิจบคลิปไปเพียงส่ำนี้ก่อนเด้อ ป้าลุงเอ้ยเนาะ มื้อนี้ก็มาหมู่ข้าวหมู่น้ำอยู่ทางวัดทางวาเนาะ มีงานบุญกองข้าวพี่น้องเอ้ย บ้านเฮาเนาะ อีกช่วงบ่ายนี่ก็สิมีการแห่ปราสาทผึ้งเนาะ บ้านเฮา เพราะว่าบ่มีกองบุญ ถ้ามีกองบุญก็เพิ่นสิให้ฮดแห่บวชเนาะ แต่อันนี้บ่มีก็เลยสิแห่ปราสาทผึ้งซื่อ แล้วก็สิมีการทางแมงเซอร์เพิ่น บ่าจันเพิ่นแจกน้ำแจกในเนาะ โดย ไปซะพี่น้องเอ้ย ลาแล้วเนาะ สบายดีกันเบิดสุขุสุคนเด้อ ได้บุญได้ศีลนำกัน อยู่ดีมีแฮงพี่น้องเอ้ย ไปแล้ว สบายดี